어우, 딱 떨어져. 어우, 많이 새네. 쭉쭉 떨어지네, 그냥. 이쯤이네. 좀 기스가 많이 나 있어요. 상처가 많이 나 있다 이거죠. 유동성이 있으니까 모래 같은 게 이렇게 쓸리는 거예요. 쓸리면서 이를 깎아 먹는 거예요. 깎아 먹다 견디다 못해 터지는 거거든요. 이게 찢어져 있잖아요. 이렇게 보면 모르겠는데 이렇게 벌려보면 휘어보면 이렇게 크랙이 가 있죠. 바닥에 묻을 때 보온제 싸진 걸로 묻거나. 전에는 여기 뜯어가지고 이쪽에서 수리한 거고. 이건 또 다른데. 네, 여긴 또 다른 데예요. 이 밑에 부분. 부속에는 문제가 없고. 간이 있어. 네, 야무지게 해주세요 일단. 아, 야무지게 해야죠, 당연히. 네. 이거 확인되셨죠? 네. 네. 다시.